에? 아니 제가 잘 때 코를 엄청 고는데요. 콧구멍 비강을 열어주는 밴드가 있다 해서 준비해봤습니다. 코골이 코막힘 수면 호흡 딱 저인데요. 10개 들어있고 한 개 꺼내보면 개뼈다귀 모양이네요. 바로 붙여보도록 하겠습니다. 물티슈로 한번 쓱 닦아주고 붙여. 오 진짜 코가 열린 느낌인데요. 제일 중요한 코골이 테스트. 멜라토닌 뿌려서 바로 잠들어 볼게요. 스근스근 오 안 골았어요. 대박. 구독 좋아요 감사합니다.